Resource person আছি, ঔতা তানুর পেনশনর পিছেদে বা রিটায়ারমেন্টর পিছেদে আয়া ঔ ঔ ডিপার্টমেন্টর গজে যদি কাম করলে সমাজহানরে আরাক দাপ আহান আগুয়ানি পারতাই। এহান মোর দৃঢ় বিশ্বাস। আমারতার ভিতরে রিসোর্সর অভাব এহান নেইগো, কিন্তু আমি ঠিক ঠিক ঔ রিসোর্সর ঔগত্ত নিকুলিয়া অন্য কামে যেবাকা সমাজরে কামে ব্রত অইতাঙাই বা সমাজসেবা করানি মনিতরা উপে গিয়া হাব্বি সর্বনাশ অইয়া যারগা। এহান আমি আমার বাস্তব অভিজ্ঞতাত্ত মি মাতানি মনাউরিহান। মি পইলাই মি শিক্ষা বিভাগর গজে মি মাতি। হুত্তুমেও আমার সমাজে শিক্ষক ডিফেন্সর পিছেদে যদি আহে, শিক্ষকর পেশায় আমার মানু বিষ্ণুপ্রিয়া মণিপুরী হাব্বিত্ত নিয়াম। কিন্তু ঔ শিক্ষক উতা পেনশনর পিছেদে, শিক্ষকতার পিছেদে তানু সমাজরে যেহান দেনা মনেইতারা, ঔহান ঔ শিক্ষার ক্ষেত্রে নাইয়া আরাক ক্ষেত্র আগত যেবাকা দিতারাগা, ঔবাকা সমাজর কিন্তু হবাত্ত খারাপর দিক উহানে নিয়াম অইয়া আহে। আজি হাব্বিত্ত ডাঙ্গর ক্ষেত্রগ ইলতাই, সমাজহানর পরিবর্তন ইলতাই একমাত্র উৎসগ শিক্ষা। আজি ঔ শিক্ষা ক্ষেত্র ঔগত সারা জীবন ধরিয়া কাম করিয়া থাইয়া জীবনর অনেক অভিজ্ঞতা আনিয়া পেনশনর পিছেদে ঔগত্ত নিকুলিয়া আইয়া আরাক আগত যেবাকা সমাজর রাজনীতি বা অন্যান্য যেহান হবানেই জিনিস উতার যেবাকা নিজর হুদ্দা চকি বিসারিয়া যেবাকা দাব দিতারা, ঔবাকাই কিন্তু লাভেত্ত সমাজরে দেনাত্ত ক্ষতিয়ে নিয়াম করতারা। এহান বাস্তবতাহান। আজি আমার আহির মুঙে দেহা আসামর আজমল ফাউন্ডেশনে কি পরিবর্তন আনলো, ঔহান আহির মুঙে দেহিয়া আস্তা জাতিগোষ্ঠী নাগই, আস্তা সমাজ, মানব সমাজর ভিতরে রিসোর্স পার্সনরে কিসাদে তা কামে খাটিয়া অন্য দাস আহান নিলগা, এহান চিন্তা করানি আনগই, সমস্ত আসাম নাগই, ভারতবর্ষর ভিতরে উদাহরণস্বরূপ দাবি। কিন্তু দুর্ভাগ্য আমারতা এসাদে হবা রিসোর্স পার্সন থাইলেও পেনশনর পিছেদে ঔগত্ত নিকুলিয়া আয়া যে পদগ বাসিয়া নিতারাগা, ঔহাত সমাজর কুন্দল ছাড়া আর পথ নেই, ক্ষতি ছাড়া আর পথ নেই। আজি আয়া তানু যদি হুদ্দা ঔ পথ উগলো, শিক্ষার ক্ষেত্র উগলো, রিসোর্সে তাই আয়া যদি কাম করলাইস, সমাজসেবা করলাইস, আজি জাতহানরে কুম্পেইত্ত কুম্পেই হৌ করলাইস। হুদ্দা শিক্ষার ক্ষেত্রে নাগই, মি আরাক পথ আগো ধরি, আরাক ডিপার্টমেন্ট আগো আছিল তাই আমার সমাজে নিয়াম অইয়া চাকরি করেছিলা তাই ফরেস্ট ডিপার্টমেন্ট এগো। এগত এমনকি chief conservator of forest পর্যন্ত ছিলা। আজি তানুর জীবনর অভিজ্ঞতাত্ত ঔ মানু তা আয়া সমাজর কৌলিপা অর্গানাইজেশনে না হমিয়া যদি তানু ঔ রিসোর্স উগিরে ঔ হুদ্দা ডিপার্টমেন্ট উগত যদি সমাজর কাম করলাইস, ডিপার্টমেন্ট উগলো সমাজর গাঙে গাঙে গিয়া অর্গানাইজেশন হংকরিয়া আজি ঔ ডিপার্টমেন্ট উগত্ত কুম্পেইত্ত কুম্পেই ফৌ করলাইস। বহুতগ ঔ ডিপার্টমেন্টত্ত উচ্চ পদ ফামেত্ত রিটায়ার্ড অইলা, কিন্তু তানু সমাজরে দেনারতা কিত্তাও নেই। কৌলিপা অর্গানাইজেশনে হমিয়া তানুর রিসোর্স উহানরে তিলে তিলে মাং করে দিতারাগা এবং মাং করলা এবং মাং করতারা। আজি ঔ রিসোর্স উগরে যদি খাটিয়া আমার বিষ্ণুপ্রিয়া মণিপুরীর আরাক চাংখল দিকহান আনলাইস, ঔ দিক ঔগত্ত তানু নিমুত করে নিতারাগা অন্যান্য ইয়ত হমি। আরাক আহান আমি মাতিক, এবাকা যে আমার ভিতরে ডিফেন্স বা অন্যান্য যেতা আছে, হাইহান, ঔপেইত্ত যেতা পেনশন অয়া আনার পিছেদে, কিন্তু উতাই কিন্তু এবাকা কাম করতারা। বিশেষভাবে ডিফেন্সে হমানি কা মাতিয়া কতগাহানে এবাকা রিসেন্ট আরম্ভ করেছি আমি দেবচারে, তানু ট্রেনিং আগ ইউথরে কিসাদে ডিফেন্সে পানার ঔসাদে উদ্যোগ আহান নেসিগা বিষ্ণুপ্রিয়া মণিপুরী সৈনিক ওয়েলফেয়ার অর্গানাইজেশন তরফেত্ত। এহানান কিন্তু ডাঙর উদ্যোগ আহান। আরাক আহান আমি দেখলাম, এতাই গাঙে এবাকা ইশালপাত্ত করিয়া, পালাউলিত্ত হমানি অকরিয়া, এরে যেতা ডিফেন্সেত্ত রিটায়ার্ড অইয়া আইতারা, এতাই কিন্তু ঔ কালচারাল সাইড উগো কিন্তু এবাকা তানু ধরিয়া আনতারা। তানু কিন্তু হবা সাইড আগো এবাকা এতাই তুলিয়া ধরতারা। কিন্তু বাকি যে সিভিলিয়ান যেতা আছি আমার সমাজে, এতাই কিন্তু সমাজর উদাহরণস্বরূপ কোনো কাম আহান, কোনো ডিপার্টমেন্ট আগর ঠিক ঠিক জীবনর যেতা অভিজ্ঞতা লইয়া আনেসি, ঔ অভিজ্ঞতা উতারে তানু সমাজর উন্নয়ন খাতে ব্যবহার করে নোয়ারলা এবং নোয়ারতারা। এ মানসিকতার যেদিন আমারতা পরিবর্তন অইতই, ঔদিন আমি উত্তমও আমি জাত আহান মাতি আমি পালইতাঙাই। আমার রিসোর্স এতারে আমি ঠিক ঠিক কামে লাগে, যেগো যে ডিপার্টমেন্টে আছে, ঔ ডিপার্টমেন্ট উগলো আয়া যদি সমাজর কাম করতারা, যেহান পারিল ঔহান ঔ ডিপার্টমেন্ট উগলো আয়া কাম করতারা, সমাজহান হাব্বিত উন্নয়নশীল সমাজ আহান অইতই। এহান মাতিয়াই মোর আজিকার। ধন্যবাদ।